เอาความจริงมาเว้าเล่นคือเก่าครับ ปัญหาแนว ปัญหาการยืมเงินผู้อื่นเนี่ย ผมน่ะให้ความเกรงใจเขา ให้เกียรติเขา แต่เขาน่ะบ่ให้เกียรติผม บ่ให้ความเกรงใจผม มันก็แย่อยู่ คนเฮาทุกคนน่ะ มันมีภาระหน้าที่ของแต่ละคนคือกันเบิดนั่นล่ะ เรื่องเงินเรื่องทองเนี่ย ในประเด็นที่ว่าบ่มีใช้ดอกแนวนี้ ทบไปเดือนนั้นเดือนนี้ ผมก็อยากทบต้นทบดอกหั้นแหละ เพราะว่ามันบ่มี คันผมปล่อยเฉยแนวนี้ เพิ่นก็ดีใจหั้นนะ มันบ่มีกำหนด บ่มีเวลาเนี่ย เอาสบายใจเจ้าของ แต่ว่าผมมันบ่สบายใจเด้ครับ สิบอกให้นะ ผมก็ต้องไปแก้ไขปรับปรุง สิเอาจั่งใด ผมก็อยากได้เงินผมคืนรัฐบาล ลูกก็สิเปิดเทอม ค่าใช้จ่ายผมก็สิสูงทีนี้ เงินผมไปนอนอยู่ซื่อ มันบ่มีประโยชน์หยัง ผมก็อยากได้คืนนั่นแหละ เอาความในความจริงล่ะ เฮ็ดจั่งใดก็ได้แหละ ต้องเอามาคืนผมล่ะทีนี้ สิปล่อยผมทุกข์ใจไปนำก็บ่แม่นน่ะ คนเฮาเนาะ เป็นผู้ใหญ่นำกันเบิดล่ะ มันต้องฮู้แหม ว่าสิจ่ายมื้อใด สิใช้มื้อใด บ่แม่นว่าเว้าลอยๆ จักมื้อใดสิให้ก็บ่มีบาดนะ บ่มีจุดหมาย ผมก็บ่อยากเล่นนำปานใด บ่อยากสร้างประโยชน์ให้ผมปานใด ผมก็บ่อยากคบหาสมาคมนำแล้วต่อไป ผมเฮ็ดตัวเจ้าของเองเนาะ คนเฮาต้องมีประโยชน์ ผลประโยชน์ร่วมกัน แล้วมันจั่งม่วน มันต้องใช้ชีวิตไปนำกันม่วนๆ ตั๊ว มาสร้างปัญหา สร้างความทุกข์ให้กันแนวนี้ ผมว่ามันก็บ่ใช่ล่ะนะ นี่เว้าในความจริงเด้อครับ